ก็ลาออกมาอยู่บ้านก่ะป้อ ลาออกมาอยู่บ้านแล้วจะเอาสตางค์ตี้ไหนมากิ๋นมาใจ๊กั๋น เฮายังหมั่นเสาะหากิ๋นอย่างน้องฝ้ายมันพ่อง ผ่อลอ เนี่ยก๋านบริษัทบ่ปอ ยังจ้วยแม่ปลูกผักปลอดสารขายแหม ป้อ หื้อป้อใค่ได้ฝ้ายเป๋นลูกนักนะ ปู๊น ไปขอป้าสร้อยปู๊น เฮ้ย รำคาญ ปากนัก จ่มอย่างล้ำเหลือ ลมณ์บ่ดี ไปเยียะหงเยียะก๋านสักอย่างละ ลาหื้อมันเป๋นนำแล้วเหีย เฮ้ย โห ป้าสร้อย ป้าสร้อย โห ฝ้าย ไปเยียะก๋านก่อลูก แล้วมาอะหยังในสวนนี่นี่ ไปเจ้า น้องมาเยียะก๋านตี้ในสวนนี่แล้ว เดี๋ยวน้องจะไปอาบน้ำแต่งตั๋วไปเยียะก๋านละเจ้าลุง มันแต๊มันว่านะลูกเนาะ แล้วบ่อิดกั๋นนี่ แล้วยังบ่หื้อแม่มาเยียะ บ่อิดเจ้า น้องเยียะสบายๆ น้องบ่ใค่หื้อแม่มาเยียะก๋านอยู่ในสวนนี่ อี่แม่นะมันหู มานั่งหลกหญ้าอยู่นี่ คนเฒ่ามันก้มๆ เงยๆ มันบ่ดีเจ้า แล้วตึงวันเนี่ยไปเยียะก๋านตันก่อลูก ตันก่อลุง น้องลุกตะหม่องตี 5 ละ เยียะกิ๋นเยียะว่า แล้วก็มาเยียะก๋านอยู่ในสวนเนี่ยเจ้า เดี๋ยวน้องจะไปอาบน้ำแต่งตั๋วละ น้องบ่เกยไปเยียะก๋านขวายสักเตื้อเนาะลุง เป๋นบุญของป้าสร้อยแต๊ๆ เนาะ เออ แล้วแม่ตั๋วไปไหนละนี่ อ๋อ แม่ไปเกยข้าวไก่อยู่หลังบ้านเจ้า อ๋อ เนี่ย อันลุงฝากบอกแม่กำเน่อว่าวันเนี้ยบ่ดีลืมไปประชุมตี้เหมืองนะ บ่าย 3 โมงเน่อ เจ้าลุง อันลุงไปละ เจ้า นะแม่เหย ก็ฮ้องเพลงเก่งแล้ว ดูเลยนะ ฮ้องเพลงม่วนต๋าย ก็เป๋นแชมป์หลายสมัยแล้วเนอะ ได้เงินเป๋นล้าน แจ๋ม เมาเล่นมือถือน่ะ ยังบ่ใจ๋อาบน้ำแต่งตั๋วไปเยียะก๋าน เออ ป้อ กำเดียวก่อน โอ้ ไปเยียะก๋านขวายตึงวัน ไม่ตันเปิ้นวะนี่ เออ แน่ ตึงตัน ตันไปเลยหยัง แม่บ่กล้า ไอ้พวกกะหา คือได้กับพอกับอะไรอ่ะเนี่ย ฮ้องเพลงอ่ะ ก็ฮ้องอย่างเก่าอะนะ โห แจ๋ม 9 โมงบ่จะเกิ่งละ ยังไปเยียะก๋านเต้าบ่าเดี่ยวเตื้อ กำเดียวป้อก็ไล่ออกงานนั่นน่ะ ป้อ มันบ่ไล่ออกง่ายหรอก บริษัทเนี่ยมันง้อน้องมาจะต๋าย คนมันบ่จะหามีนัก แจ๋ม ลูกจะไปกึ๊ดอั้นได้จาใดน่ะลูก ยิ่งบ่มีคนนักอี้นะ เฮาก็ยิ่งหมั่นจ้วยกั๋นเยียะก๋าน บริษัทเปิ้นมีก๋ำไรน่ะ บริษัทเปิ้นก็จะแบ่งโบนุ่งโบนัสหื้อเฮาก่ะลูก โอ๊ย ป้อ ขอหื้อมันหื้อโบนัสน้องก่อนเต๊อะ แล้วน้องอะก้อยหมั่น โอ้ แจ๋ม อี้บ่ล้ำบ่เหลือ บริษัทตี้ไหนไปจ้างคนอย่างเอี้ย บ่จ้าง บ่จ้างน้องก็ลาออกมาอยู่บ้านก่ะป้อ ลาออกมาอยู่บ้าน ลาออกมาอยู่บ้านแล้วจะเอาสตางค์ตี้ไหนมากิ๋นมาใจ๊กั๋น โอ๊ย ป้อ น้องก็เอาสตางค์เก็บน้องมาใจ๊ก่อนก่ะ มี 30,000 ป๋ายก่อนเหรอ ธัมโม สังโฆ แจ๋ม ตางค์มอก 30,000 ตั๋วเอากิ๋นกิ๋นแอ่วๆ อยู่บ้าน มันจะกุ้มเมินมอกใดแจ๋มเอ๋ย อี่ป้อ ถ้ามันเสี้ยงอะ เฮาก็ไปเซาะหาแหมใหม่เอาก่ะ แจ๋ม เฮายังหมั่นเซาะหากิ๋นอย่างน้องฝ้ายมันพ่อง ผ่อลอ เยียะก๋านบริษัทบ่ปอ ยังจ้วยแม่ปลูกผักปลอดสารขายแหม เลิกงานมาก็มานั่งไลฟ์สดขายของ ตึงเยียะก๋าน ตึงจ้วยแม่ปลูกผัก บ่มีเวลากิ๋นข้าวกิ๋นน้ำน่ะ ป้อ หื้อป้อใค่ได้ฝ้ายเป๋นลูกนักนะ ปู๊น ไปขอป้าสร้อยปู๊น เฮ้ย รำคาญ ปากนัก จ่มอย่างล้ำเหลือ ลมณ์บ่ดี ไปเยียะหงเยียะก๋านสักอย่างละ ลาหื้อมันเป๋นนำแล้วเหีย เฮ้ย โห เดือนนี้ละ 2-3 วันแล้วน่ะ แล้วจะไปไหนนี่ แอ่ว ด ปลาทอด โอ้ ลุงปั๋น มานั่งนี่ยามใดบ่าเมินแล้วกา อะ เป๋นมาเศร้าหน้าหมองอยู่หั้นนะ ฮะ มา มา มานี่ กิ๋นข้าวตวยกั๋นนี่ ปลาทอด เอฟซี เปิ้นส่งลูกทะเลมาหื้อนี่ ลูกสุราษฎร์มาก่อนนี่ มา มา มากิ๋นข้าวตวยกั๋น แม่หลวง ลุงเนี่ย อะหยังมาขอยป้าสร้อยแต๊ๆ น่ะ ป้าสร้อยเปิ้นได้มีความสุขขนาดเลยเนาะ เปิ้ง เปิ้นบ่เป๋นอะหยังสักอย่างน่ะ ลูกเปิ้นก็ยังมาดีล้ำดีเหลือ มันสะหวาหากิ๋นขนาด ก็ไอ้แจมมันก็ทำงานแล้วลุงมันก็ดีเหรอ โอ้ แม่หลวง ทำงานอย่างหั้นน่ะ คร้านจะต๋ายหั้น วันไหนใค่ไปก็ไป วันไหนมันบ่ใค่ไปนะ มันก็ย้างหน้าซื่อ แม่หลวง มันบอกหื้อลุงน่ะว่ามันขี้คร้าน อั้นหมอ เอ้ย ผ่อลูกเปิ้นก็เป๋นดีใค่หัว ผ่อลูกตั๋วก็เป๋นดีใค่ไห้ ลูกเปิ้นก็ยังมาหมั่นสะหวาหากิ๋นแต๊ๆ อุ่นใจ๋หวังเปิ้งยามเฒ่ายามแก่ แม่หลวงเอ้ย แต่จะได้เลี้ยงมาจ๋นเฒ่าเหียก้านี่ โอ้ย จะมากึ๊ดนักลุง หมอไอ้แจมบ่ได้เนี่ย แม่หลวงจะจัดก๋านหื้อ มา มากิ๋นข้าวตวยกั๋นเหียก่อน นี่ นี่ ปลาทอดนี่ แต๊นะแม่หลวง เออ น่า ลุงจะแม่หลวงเต๊อะ กิ๋นข้าวเหียก่อนนี่ ปลาทะเล เอฟซี เปิ้นส่งมาหื้อนี่ เหมาะขนาด อยู่บ้านเฮามันจะได้กิ๋นหยัง พวกปลาทะเลนี่มา เอา เอา กิ๋นข้าวตวยกั๋นนี่ เปิ้นเลิกจวยกั๋นกิ๋น เอาลุง เออ ข้าวใส่ แม่หลวง แล้วเอฟซีแม่หลวงเนี่ย บ้านเปิ้นอยู่ตางใดก่อ เปิ้นจื้อหยังนะ เปิ้นจื้อคุณพัด คุณพัด คุณพัดอยู่สุราษฎร์ อยู่เกาะพะงันปู๊น เป๋นดีเข้าไปแอ่วสักเตื้อน่ะ เออ เปิ้นใค่อัน อันนี้ใค่หันเฮาไปแอ่วทะเล แล้วก็ส่งป๋ามาหื้อ เอากิ๋นข้าวลุง เนี่ยลุงกิ๋นเต็มตี้เลย มีเปิ้นเลิกเปิ้นส่งมาหื้อเป๋นลังปู๊นลุง นั่นเหรอ จ้วยกั๋นกิ๋น อยู่คนเดียวมันเสี้ยงแน่ มา มาตะแม่หลวง มาก่อลุง มาตะแม่หลวง เอาหน่อยบ่ ปออิ่มละ ลุงอิ่มละ แล้วมันมีไหนไอ้แจมอะ มันไปแอ่วปะแม่หลวงเฮ้ย จั่งมัน เดี๋ยวเบื่อถ้ามันปิ๊กมาก่อน จัดก๋านหื้อ เก็บขันโตกก่อนเด้อลุงเด้อ รอกำเดียว นั่งอยู่นี่ อู้กั๋นนี่ ถ้าฟังไปอะ มาฮะละลุง แม่หลวง แม่หลวงของเจ้ามาจ่มหยังแหมเหมาะ จะอู้เมินเน่อ ค้านฟัง อั้นบ่ล้ำเหลือแจม ขี้ข้าล้ำเหลือ อี่ป้อก๋านนั่นเน่อ เอ๊ะ โอ้ย สองป้อลูกจะไปใส่หัวกั๋นเตื้อ เนี่ยแจม ฟังแม่หลวงเน่อ ตั๋วก็อายุยังน้อยอะ ย่ำมันฮิว่าหากิ๋น เก็บเงินเก็บทองไว้ใจ๊วันตังหน้าพ่องแจมเหย โอ้ย ปอเลยแม่หลวง ถ้าจะหื้อเจ้ามาเยียะก๋านอี่ฝ้ายนะ อู้ ตึงบ่เยียะมันละ อิดบ่อย่าต๋ายหั้นน่ะ จะซ่าไปหยังล้ำเหลือสตางค์นะฮะ ต๋ายไปก็บ่ใจ้ตี้ใจ๊ แจม ตั๋วแน่ใจ๋กะ ว่าต๋ายไปอะ บ่ได้ใจ๊สตางค์ อ่ะ ผ่อนี่ อะหยังนะแม่หลวง ผ่อเหีย โอ้ ก้ายังบ่ล้ำบ่เหลือนี่แม่หลวง อันนี้ยังบ่รวมก้าอาหารเตื้อนะ ถ้ารวมก้าอาหารไปแล้วนี่นะ เสี้ยงเป๋นแสนปู๊นเน่อ นะ ไอ้หมู่คนขี้คร้านตังหลาย ใผตี้มันชอบว่า ฮิหาไปหยัง ต๋ายไปก็ตึงบ่ได้ใจ๊ ผ่อเหีย ได้ใจ๊ก็บ่ได้ใจ๊ โอ้ แม่หลวง มันอย่ามาเสี้ยงนักแต๊นักว่าเนี่ย ขนาดกะ ถ้าได้แม่หลวงนี่นะ บ่าเดี่ยวนี่นะ ยังบ่กล้าไปก๊าทานเลยฮู้ก่อ เพราะมีสตางค์บ่เถิงแสนเตื้อ ก็เลยบ่กล้าไปก๊าทาน โอ้ แม่หลวงนี่ก็ได้ โอ้ เล่นไปเหี่ยวก็อย่างตะ แม่หลวงอะ เอา ก็แต๊กะ แจม คนเฮาน่ะ ยามมีแฮงอะ ก็หมั่นฮิหมั่นหาไปเต๊อะ เฒ่าแก่มาจะได้บ่ลำบาก บ่าเดี่ยวเนี่ย ใผๆ ก็ต้องปึ้งปาอาศัยตั๋วเก่าตึงนั้นน่ะ บ่มีใผตี้ไหนอะมาจ้วยเหลือเฮาได้ตลอดเวลาหรอกเน่อแจม เจ้าแม่หลวง ไป ไปสวนกับป้อ ไปเก็บครัวปลูกครัวฝังน่ะ ไปขาย โอ้ป้อ แล้วมันต้องไปวันนี้เลยกา ไปวันเนี้ยกา วันพูกวันเจ๊าน่ะ อี่ป้อจะไปขายตี้กาด โอ้ ป้อ ป้อ เดี๋ยวก่อน เดี๋ยวก่อน โอ๊ย